们，大家好！欢迎来到20正青春，苏州电视书场20周年颁奖盛典的现场，我是黄磊。今天我们现场来了不少德高望重的评弹名家，给大家介绍一下，他们是江文兰老师、蒋云仙老师、赵开生老师、吴迪君、赵丽芳老师，还有呢，邢晏春老师，掌声送给他们。从1994年到2014年，苏州电视书场走过了20个春秋。一路走来，我们最想表达的就是两个字，那就是感恩。我们想感恩始终关注我们的观众，感恩和我们一起成长的评弹工作者，感恩关心支持我们的领导，当然还有为我们苏州电视书场20年辛勤耕耘的同仁。今天在这儿呢，还特别想感恩一个人，他就是原苏州评弹团团长龚华声。给大家说一个故事。20年前，龚先生一行去北京央视录制节目，为了推动苏州评弹，他智闯中南海，面陈素未谋面的丁关根部长，恳请支持苏州开办电视书场。获得丁部长的首肯之后啊，他回到苏州，又四处推动，多方一拍即合，促成了电视书场尽早亮相荧屏。可以说，龚华声先生是苏州电视书场开办的首功之臣。所以今天呢，我们的第一座奖杯特别贡献奖，当之无愧是属于龚先生的。接下来我们有请龚华声先生的夫人蔡小娟登台领奖。小娟老师您好，奖杯送给您。 今朝呢，因为自家行动不便勿好来，那么叫我来呢，首先望望大家。那么也祝贺我们电视书场开播20周年。我记得，倷搭我讲句闲话，倷讲我做了一桩应该做的事体，我为评弹奔波，为评弹出一些力，是在所不辞，理所应当的。 再次用掌声向龚华声先生表示深深的敬意。小娟老师，您辛苦了。观众朋友，今年啊，是我在电视书场栏目工作第15个年头了。那今天呢，可以说是我最高兴的一天。为什么呢？因为呢，一来啊，我可以代表我们栏目表达对现场来宾、电视机前观众朋友们的感谢。那二来呢，刚才啊，导演告诉我，给我特别安排了一位帅气的男搭档一起合作。那到底是谁呢？ 各位老师，各位来宾，这个阿刁好不？啊，我是夜里10点开按摩脑细胞的徐斌。 哎，徐斌，哎。到我们电视书场来，是不是有一种回娘家的感觉？ 对对对，本身是评弹演员嘛，所以能够参加这样一个20周年的颁奖这个典礼啦，特别个激动。是吧？ 很激动，是吧？ 所以今天呢，借这样一个机会，也搭这个老师们，搭这个观众朋友们也拜个年，祝大家辣2015年当中身体健康，万事如意，阖家欢乐，心想事成。 好。我们今天这个颁奖盛典呢，总共要颁发18个奖项。 18个。 哎，那这些奖项的设置都是和我们栏目有关的。 搭界个。 哎，获提名的演员呢，都是在我们栏目录过长篇或者是弹唱专辑的优秀中青年演员。 侪是电视书场里向个演员。 哎，没错。那么为他们颁奖呢，主要是为了感谢他们对电视书场做出的贡献。下面呢，就让我们来通过一个短片来了解一下获得提名的演员。大家好，我是评弹演员常小云。 我是周兰兰。 我是上海评弹团的评弹演员高博文。 我是陆锦花。 我是许云云。我是王静。 我是袁小良。 哎，大家 还要从头开始啊。 大家好，我是陈一秋。 我从1976年学评弹， 是评弹学堂首届毕业生。 唱评弹已经20年了。 20年工龄了，跟电视书场一样，同龄人20年哦。 我得知自家提名辰光的心情是三个字：困勿着。 心里向非常的惊奇，也非常的激动。 凭良心讲，第一趟接到搿个电话呢，是有点出乎意料之外。 侬讲搿得个奖是啥个奖？ 这啥个奖？我这个 完美跨界。 其实我的心情也非常的跨界。 中流砥柱奖，哎呀，我真的，应该讲是非常意外，也非常开心。 如果你得到了最受欢迎的女演员奖，你第一件事情想做的是什么？ 去吃一顿炒醉龙虾。 还有奖金的。 夜里向嘛，我辣写点稿子，写到一半个辰光，背后啪，啥人拍我一记，我一吓，头别过去一看，我讲你吓，但背后呒不人个呀，吓得来我面孔煞白，立起来汪一声，啥人啊？勿晓得肩胛浪向缩落落下来，尾巴勿算，实梗大一只老虫。 下头一声声音，沈小云，我爱你。我头浪向一吓得了呀。 最最甜蜜、最最开心的事体就是出码头，因为可以搭王静团圆了。 搿辰光电视台录像个辰光，最最怕就是眼睛勿晓得往哪面看，因为呢电视镜头呢搿面从摄像机辣搿面点个，那么我呢因为在前头个，那么我勿晓得还是看电视镜头呢，还是看前头呢？ 我还是看镜头还是看你？ 看镜头，不要看我。 经常会得嗖嗖嗖嗖嗖，半个身体塞到镜头外头去的，搿个辰光就听见导播会叫：“侯老师，蛮好，但是呢再来一遍，人勿在。”这是我最尴尬的事情。 辣电视书场录过两部长篇， 曾经录过三部长篇。 我辣电视书场呢录过两部半长篇， 一共录过三部长篇， 录过四部长篇。 蒋氏夫人、 李仙游、 大唐西游、 芙蓉公主、 孟丽君、 双珠凤。 我是电视书场的第一部个长篇，就叫《秦宫月》。 感谢电视书场。 我也衷心感谢电视书场。 真的要感谢电视书场，电视书场向你敬礼。 好。 苏州电视书场，我爱你。 我爱你。 I love you。 我爱你。 电视书场，我爱你。 电视书场，我爱你。 你看到刚才短片里的演员哈，都是在我们电视书场录过长篇的。哎，我记得你好像也在我们栏目录过长篇啊。 录过啊。搿歇辰光是《王府情仇》。 对，我记得当时播出的时候收视率非常好，哎，是年度观众评选的最佳长篇。 搿是观众朋友对我个厚爱。但是我们呢，属于上一部书了。 哦。 那么人家你看看里向录仔几化长篇嘞，三部个、四部个，是吧？袁小良、包括倪先生了，搿个蒋咏春了，汪正华等等等等，是吧？伊都是可敬可佩。 没错。接下来要颁发的这个奖就是长篇书王奖。那么究竟哪些演员在我们电视书场录制的长篇最多呢？一起来看大屏幕。苏州电视书场20周年长篇书王获得者吴迪君、赵丽芳，他们一共在电视书场录制了五部长篇弹词，分别是《智斩安德海》《同治皇帝》《一代枭雄》《北汉春秋》和《金陵杀马》，共计198回。苏州电视书场20周年长篇书王获得者周希明，他在电视书场分别和沈世华、汤小金、季静娟、张丽华、张建珍、陈琰六位下手合作，一共录制了《苏州第一家》《三更天》《血衫记》《法华庵》和《文武香球》五部长篇，共计146回。苏州电视书场20周年长篇书王获得者汪正华，他是在电视书场录制过最多长篇评话的演员，分别是《小五义徐亮》、《小五义白云瑞》、《白玉堂三探铜网阵》和《汪精卫》四部长篇，共计134回。荣获苏州电视书场20周年颁奖盛典长篇书王的是弹词吴迪君、赵丽芳、周希明，评话汪正华。解释一下，周希明先生呢，因为身体不适，他的奖项由他的侄儿周三国代理，我们也祝他早日康复。 接下来呢，有请颁奖的嘉宾，都分别是著名的评话演员陈金生先生、苏州电视书场资深导演殷泽贤先生，以及大陆曲艺家协会副主席兼秘书长陶春明先生来颁奖，有请。好，让我们用掌声向他们表示祝贺。有请获奖者发表一下获奖感言。 伲两家头啦，今年年纪恰恰是150岁，两家头拼起来。那么想勿到埃个年纪还来拿奖，喜出望外。也感谢苏州电视台个电视书场，为我伲评弹啦做出了贡献，留下了勿少个优秀节目，为我伲演员留下了青春，留下了我伲成长个过程。期待真正热爱评弹个有识之士，倷笃努力， 加油！哦。几位老师做出了很好的表率哈， 对的。 我们也欢迎更多的青年演员带着你们的长篇力作走进我们电视书场，挑战新一届的长篇之王。哎，思斌啊， 哎。 倷晓得我们电视书场至今总共录制过多少长篇？ 哦哟，但是猜勿出来了。 猜勿出是吧？150部。 150部的啦。 是个呀。那么你再猜猜看，我们总共多少演员来录制？ 哦，搿是更加猜勿出的。 160多位。 160几个。 蛮结棍个了。 哎哟，那么王来，我倒要问问倷的， 对，倷讲。 辣辣150部长篇当中，倷最最欢喜听的是哪个一部？ 我喜欢的很多。 哎。 你看有经典的《玉蜻蜓》《珍珠塔》，现代个呢，还有啥《李登峰》吧，贴近时代，还听， 对。 反腐倡廉题材，哎。我喜欢的不作数， 哎。 关键还是要观众喜欢才可以。 来听客。 哎，你为此呢，我们还专门做了一个调查，通过广电报、书场、微博、微信分发选票哈，想了解一下观众的喜好，那到底是怎么样的呢？我们一起来看大屏幕。 我最欢喜听的呢是弹词，最最欢喜听的长篇呢是孟丽君。 时间音乐。 聊天的。 聊天龙。 三国两两是个三国。 最最欢喜里向的人物是皇甫少华。 祝枝山，蛮活泼，蛮做得出。 我欢喜一个呀，我是看配对的，配对这个灵魂。电影院。 七呀，我是专门在当。 哦，就原来是。 原来不是我猜。 苏州电视书场20周年颁奖典礼，百听不厌经典长篇，弹词《玉蜻蜓》、《珍珠塔》、《描金凤》、《杨乃武》、《三笑》、《啼笑因缘》、评话《包公》，搭仔《乾隆下江南》。王亮啊， 哎， 有点，怎么了？搿个颁奖浪向有点勿大公平吧？ 啥个勿公平呀？ 实梗点长篇当中，我还有一部长篇是交关欢喜个。 哪一部长篇？ 就是《筱丹桂》。 《筱丹桂》，哦， 哎，啊，是个。 《筱丹桂》呢，我跟你解释一下，由于种种原因，我们错过了录制。但是呢，为了不留遗珠之憾啊，我们已经跟刘敏老师说好，在2015年把这部《筱丹桂》录制下来。 哦，重新拿搿个一部经典书目了，伲苏州电视书场再录下来。 录下来，哎。 搿么勿来个啊？ 哪勿来个啊？ 因为周老师嘛已经过世哉。搿么伊搭啥人搭档呢？ 搭啥人搭档？ 让我轻轻松松。 哎哟，哎，搿认得个哇，杨震哇。 没错，杨震是刘敏老师的大弟子。 对，对，对。 那年轻时候也是风靡书坛哈。虽然离开了，人到中年，但是他对评弹艺术的赤诚之心是涛声依旧。 虽然离开了是吧？ 离开书台，还， 哦，离开书台。一道来欣赏刘敏老师搭仔杨震表演个《筱丹桂》，鞭打金宝宝，掌声有请。 今年春节，搭老爸老妈，搭仔自家爱人送点啥呢？中科虫草啊！勿要金银财宝，只要中科虫草，高档、大气、容易吸收。我看啊，中科虫草，呱呱叫。 春节送中科虫草，爸妈健康，家庭幸福。新春大酬宾，限购20瓶中科虫草，送5天4夜港澳游。详情咨询65160709。 新春送福，知蜂堂健康有礼。知蜂堂蜂产品，好原料，好功效，绿色养生，健康有道。2月5日至3月5日，知蜂堂年度最大力度感恩回馈，全场商品买三送一酬宾，买六送二，更有加送1星期蜂胶服用量。知蜂堂与您共贺新春。知蜂堂热线67779500，65318586。 玛咖，一种原产自南美洲秘鲁的十字花科植物，5800年食用历史，被誉为秘鲁人参。老人吃了营养，男人吃了力量，女人吃了漂亮，让身体活力充盈。源自秘鲁进口优质玛咖精粉原料，经独立第三方检测，富含高活性玛咖特有成分玛咖烯和玛咖酰胺，无农药残留和重金属超标，由海外高层次科研人员研发，按GMP要求精心加工、压制成片，佳节健康好选择，一品德恒玛咖片。临近春节，买二送一活动正在火热开展，以下地址有售，详情请咨询18626104100。情人见人得，一品德恒。 风湿骨病喝鸿茅。67味药材好。 关节疼痛用鸿茅。祛风除湿有疗效。 健脾强肾补气血。 腰好胃好用得着。 鸿茅药酒。3月1日起，鸿茅药酒全国统一零售价上调至298元每瓶。春节期间最后一次特惠活动，268元每瓶，一次性买三瓶加1元得四瓶。咨询热线61009567。 吃不香，睡不好，排不畅，都是免疫力低下所致。 所以自家免疫力，增加身体体质啊，最好吃冬虫夏草。后来我发现只有一只叫寸草堂的冬虫夏草。 冬虫夏草哪家强？十字街上寸草堂，寸草堂冬虫夏草。值此冬令进补时节，寸草堂特推出冬虫夏草买五盒送两盒，再送两瓶虫草酒，买10盒送五盒，再送四瓶虫草酒的特大优惠活动。 冬虫夏草，我信赖寸草堂。 免费了！寸草堂破壁灵芝孢子粉免费了！大别山深处，椴木灵芝与稻草灵芝完全不同。来电登记即可免费领取一盒，税费、物流费通通不要。同时举行买300克送300克大型优惠活动。破壁灵芝哪家强？十字街上寸草堂。 上海国泰大戏院老板叫张春帆。今朝早浪向同业公会出来，坐电车路过外滩，辣电车里向无意当中对外头一看嘛，三轮车浪向坐好个女人，再一望，小丹桂，辣对别人家招手，也想看看清爽，招个啥人啊？车子刚刚刚刚转弯，心里向一阵窝心烦躁。哎呀，大清老早早浪向7点钟朆到，搿金伯伯乒铃乓啷拿我吵醒，啥个路道？现在清爽。老老早早弄醒我，拿我出位是这样出出去，要帮个小丹桂忙，让伊去搭新郎人徐家汇碰头。哼，恨不得马上车子上跳下来。搿电车呒不站头也勿会停，转弯到南京路浪向，到站头停车子，张春帆要紧跳下来，喊仔部三轮车，望准安福路66弄3号而来。 客堂里向个金伯伯，呒不事体呀，辣浪看连环图画，一面看么一面会得唱。一缸里的相思，想起了贾道平。啥体啊？ 哎呦喂，老板啊，你刚来了啊？ 小丹桂人呢？ 小丹桂啊，小丹桂辣楼浪啊。 已经回来了？ 哎，回转来了呀。 刚刚到啥地方去个？ 哎，不，哦哟，也是块弄麻将的呀。老板啊，那个小丹桂，小丹桂嘛，出去是总归要转来呀，是吧？侬去唱戏，戏馆里向结束就要回来，下半日去唱堂会，堂会唱好也要回来，总归要回来的，是的呀。 哎，侬活络个，哎，今朝侬勿肯搭我讲老实闲话是吧？ 我老实个，我侪讲老实闲话。 侬侪老实，是的。今朝小丹桂辣外滩。 金宝宝一吓，是辣外滩呀，办法是我想出来的。叫伊今朝外滩搭伊个心上人徐家汇碰头，伊哪能会晓得？侬看见伊辣辣外滩啊？ 我亲眼看见。 伊辣辣外滩啥个辰光啊？ 啥个辰光？11点多钟哎。 11点多钟，几个人啊？ 一个人。 一个人辣做啥？ 来，喂，侬哪能？侬问我还是我问侬啊？侬来问我讨我口气是吧？ 不是，我想弄弄清爽呀，是不啦？ 侬今朝哪能？ 我没 侬哪能？ 没哪能。 侬讲嘛。 老板啊，我讲哦，小丹桂是没出去过呀，没得，真的没得。 哦，今朝只嘴巴烂得不得了，没得，侬敢讲三声没得？ 三声我笃定讲，没得。 一声。 没得。 两声。 第三声慢慢叫。 叫，慢慢叫，慢慢叫，我想想看，慢慢叫，哎，啊，慢慢叫，侬讲，慢慢叫。 我讲是吧？金宝宝一面讲么一面也辣吓呀。哎，伊讲个闲话对个。小丹桂是辣辣外滩呀，搭伊心上人碰头，就是伊勿看见。那么今朝我阿可以讲拨伊听，哎哟，勿来事个。我假使是搿个事体讲拨伊听是，伲两家头个日脚勿好过了。那么哪能说句话？金宝宝一看，哎，楼浪窗也开好了嘿，喉咙喊得响点，我读音头读拨了上头个朋友听，那么总拎得清了。老板啊，我想着了， 我想着了。 伊出去过来。 几点钟出门？ 啥辰光啊？ 对。 啥辰光嘛，等侬老板前脚后脚推扳一脚。 一个得点个呀，半个钟头一脚，一个钟头也是一脚呀。啥辰光回来个？ 前脚后脚推扳一脚。 两脚。出去啥体啊？ 出去啊，出去去烫头发。 烫头发？啥地方去烫啊？ 白玫瑰。 哎，我弄啥体啊？哇啦哇啦啥体啊，侬啊？啊？白玫瑰。 哎。 搿头发刚刚烫过，哪能又要去烫了呢？ 我现在外头又流行一种叫油条式。 叫油条式？ 哎。 搿我刚刚看到伊辣辣外滩，搿头发没烫啊，哪能状态啊？ 没烫么有道理的呀，伊到白玫瑰去烫头发， 啊。 一烫头发，头发里向店里个人多啊，啊。人家一看见小丹桂是明星啊，侪哄上去了。哄上去要问了，哎呀，小丹桂啊，听说讲侬嫁拨了张春帆，这个人是流氓白相的哎，是吧？老实讲，这不， 喂，喂，侬哪能？是侬辣骂我对伐？ 不是啊，不是我骂，人家讲的。 人家讲，剃头店侬也去个？ 我没去，小丹桂讲拨我听的呀。 还讲拨侬听的，要死个了。 哎，所以后来呢，伊头发没得烫，伊跑到外滩去兜风。 对的，对的，上了了，我对呀，兜风。 哎，是的。 搿么看见搿只手辣对拨人家来招啊？ 招嘛有道理个，三轮车转弯嘛，搭红绿灯打招呼啊。 侬瞎讲伐？ 我勿瞎讲。 侪真啊？ 侪是真的。 搿我要拿小丹桂叫下来质对啊。 质对侬笃定？ 笃定。 哎，是的。 对下来两样哪能办？ 两样我情愿吃生活。 好。丹桂，下来，下来，下来。 汪啷一声，小丹桂一喊么，丹桂辣辣楼浪听得清清爽爽，心里向非常感激金宝宝，那个婶婶真的是个好人，来了帮我忙说句话呀，一声一声朝上喊是读音头拨我听呀。张春帆一喊么再下去呀，楼浪下来到客厅里向，叔叔。 嗨，叔叔，叔叔，做了夫妻了，还要叫叔叔，难听勿啦？ 老板啊， 哎，哪能？ 叫叔叔对个呀。 那对啥么对？ 咦，那两家头做夫妻又没出面是吧？伊两家头又没开过发票。 发票啊？ 那不是有一张纸头啊？ 要叫结婚登记证书。哦，这个叫证书是吧？哎。哦，不是发票啊。 我发搞啥么子搞啥是发票了？哦。侬勿看。 哦，晓得了。 侬勿要想。 哦，晓得了。 对官，今朝出去过伐？ 要想讲了，心里想，好呀，人家辣发抖，对金伯伯辣辣看，我阿好讲，金伯伯搭伊做手势，对对。 哎，喂喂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 喂，侬啥体啊？侬啥体啊？啊，老板这个样子， 侬搞伊？ 不是侬看啊，伊人辣辣发抖啊，那么我叫伊不要抖，笃定啊， 侬，笃定，哎，实事求是讲，吓啥么子？只要实事求是讲。今朝出去过伐？ 啊，我出去过哉。 几点钟出门啊？ 我搭侬前脚后脚推扳一脚。 啥辰光回来个？ 前脚后脚推扳一脚。 出去啥体啊？ 啊，我去烫头发。 烫头发？啥地方去烫啊？ 白玫瑰。 头发刚刚烫过，哪要烫了？ 要烫油条式。 啊，搿么没烫嘛，哪到外滩啊？ 因为店里向人太多，我到外滩去兜风。 搿兜风啥体搭人家招手啊？ 招手因为是三轮车转弯照红绿灯。哎，老板，对吧？对吧？是吧？一式一样的。 一式一样的啊！侬当我张春梅戆个哦？侬当我戆个哦？ 哪能啊？ 侬辣告伊，声声句句侪是侬告伊个。 哎哟，老板，这个冤枉哦！伊辣楼浪，我辣下头，我哪能告伊呀？ 哼，我下头喊一声小胆官，下来，下来。楼浪向倒楼下来了。 啊。 侬这个烫头发，白玫瑰，兜风，听勿见啊？啊？听勿见啊？啊？ 哦，侬侪想出来了。 想出来，侬跑过来。 哦，跑过来。 侬跑过来。 哦。哎呦喂，老板，哎呦喂，老板，侬哪能打人的呢？ 打的是侬。 打人我能早点关照一声呀。 关照啥体啊？ 搿么我逃走了是吧？ 逃走会打得到侬啦？侬到底讲伐？ 讲，讲，讲。老板啊，侬不要动气啊。喏，我来讲，好吧？我讲拨侬听。小胆官没到上海个辰光，侬这个辰光是穷得来嗲嗲的，是吧？小胆官一到上海来，蘑菇开店一炮打红，侬钞票多得来来不及点哎。所以呢，小胆官侬看看叫我辛苦啊，一天两场戏，上电台唱堂会，钞票侪拨侬，唱得来，馋吐水里向侪出血嘞。老板啊，侬算了，马马虎虎算数了，好吧？ 金伯伯，还算良言苦口啊，劝个张春帆算数。张春帆阿听得懂，听得懂。但今朝张春帆阿肯听，随便哪勿肯听。为啥？今朝是啥个事体啊？今朝是拿小胆官去碰头小白脸啊！我好不容易拿侬捧红，侬跟仔小白脸跑脱，我插空老寿星，我哪哈听啊？今朝我必要查根问底弄到底，我要拿个小胆官要吓牢伊，吓得伊下趟再也勿敢去搭小白脸碰头。哼！土金啊！他是怒气冲冲，要问清楚。那算是他良言苦口来劝谏我。我是重金礼聘小胆官，一出新戏马寡妇，红遍上海，我开财路。想当初，小胆官冰清玉洁的乡下女，她是梨园生长，能吃苦，是今日才艺上的名气大。放心啊，侪是侬，侪是侬。暗中中，接手他上来往，侪是你私通情人暗帮助么，侪是你谎言谎语欺骗我，弄得我昏头昏脑没无路，侪是侬啊！今日里我要水落石出来相逼，否则我假戏真做却为好。小金啊，侬闲话覅当我多。今朝假使㑚两个人勿肯老老实实讲，我今朝打杀侬，小丹桂侬听好，勿能侪怪侬。伊去相印头侪是伊勿好，今朝我要打杀伊。 老板，火气勿要大，当心身体是吧？火气一大，血管啪嗒，搿么要去脱了。老板。我是海北人来。可爱你呀，得把须来洗吧，须自从丹桂他进门，他的阴天都抓心温柔，真为丈夫赢的匠人。 哪能小风行就不会看人？现在哪能行头一套一套，早浪向一套行头，夜里向出去还要一套行头，哪能？着拨啥人看啊？着拨啥人看？ 哎呀，老板啊，这个事体侬勿好怪伊个，这个都是你哎。 那我啊？ 你想他有事吗？你将他给风雨，都是你再三相劝，再四求，要他家计上中。做假印，谁？他是中意马路东辛苦，可见恩，可见是比风雨海浪成长大了菊花。 侬现在蛮结棍啊，杜金啊！侬现在会四六句子了，我海棠春唱到菊花秋。哦，侬哪能？那侬现在是，那女人妈妈侬懂啥物事懂啊？ 我也懂哎。 侬懂啥物事？ 老板啊，你莫当我女人无知识，我已懂得不爱兵。于是于跟上时代这心上泪。 不得了，不得了，不爱平等自由，要做新的女性。哎哟，侬现在啥个哈？那样样侪会啊？ 哎，这个一句闲话是深入先生讲的，博爱、平等、自由。 哦，孙中山侬也晓得噻？ 当然，孙中山侬认得勿啦？ 孙中山倒我倒勿认得。 我认得个呀。 啊？侬认得孙中山的？ 我认得是长远了。 啊？侬哪能会认得孙中山？ 哎，人家拿店里向摆了个画张，巧也是只中山 堂。说这个了，画张上侬认得伊，伊勿认得侬，搞啥物事搞？ 哎呀，老板啊，筱丹桂呢，现在呢红嘞。 红对个，筱丹桂红出来，我花多少心血啊？ 是啊， 筱丹桂到今朝啥程度？勿是我，现在红出来了，外面去寻着迭个小白脸了，我难过伐？我难过伐？ 是个。 啊。 老板啊，你是将他来培养，你双手捧他楼上楼，那么何苦竟这样比？谁？你是凶人啊，我啥要将他逼，要逼得他，我是他的身出嘴，到那时你身在两空也一时对。老板啊，算了好吧，这个事体呢，不要再讲了，侬就看了我这面孔浪向就算数了。 看了侬搿张面孔了， 哎，是的。 侬只面子介大啊？ 老板，马马虎虎了，好吧？ 马马虎虎。张春帆想搿桩事体勿能马虎啊，马虎我告人家话啊，哪能来三啊？今朝必要吓得个筱丹桂定。杜金啊， 哎， 侬今朝勿肯讲啊？ 老板，怎么样啊？ 打！一根皮鞭拿下来，哎，哎。 哟，西瓜，弹力性来得个结棍啊！ 对啊，要弹力性结棍。 这个我哪能吃得消？ 打！ 老板。 鞭子举起来，那么要鞭打金伯伯，下趟有机会说拨大家听。 风湿骨病喝鸿茅。 67味药材好。 关节疼痛用鸿茅。祛风除湿有疗效。健脾强肾补气血。 腰好胃好用得着。 鸿茅药酒。 3月1日起，鸿茅药酒全国统一零售价上调至298元每瓶。春节期间最后一次特惠活动，268元每瓶，一次性买三瓶加1元得四瓶。咨询热线61009567。番茄红素是人体必需的一种健康元素。研究发现，直接吃番茄，人体并不容易吸收。 中科番茄红素率先选用非转基因的以色列优质番茄，独特科技形成360度抗氧化立体网，高度浓缩，服用一粒就相当于24毫克番茄红素。 每日一粒，我来用。 每天一粒，我在用。 每日一粒， 我来用。女人要用，男人更加要用。 喜讯，购一箱送高档蚕丝被一床，会员再享9折。 站在我身边这位小伙子呢，叫严超，他是一位票友，刚刚获得2014年江浙沪评弹名票大赛的铜奖，祝贺您，严超。 谢谢，谢谢。 严超，能不能跟我们说一下您获奖的作品是什么呢？ 我当时时候唱的一段是琴调，《潇湘夜雨》。 哎，琴调一般是女演员唱的，男孩子唱琴调我还是第一次听说啊。对，什么时候开始学唱？ 六年级的时候。 哦，六年级就开始学了。 对，对，对。 当时家里支持吗？ 当时家里爸爸妈妈不支持。 那怎么办呢？ 因为爸爸妈妈家里啊，没有这个艺术环境嘛。那么当时时候我喜欢评弹，想买琵琶，那么爸爸妈妈就说了，就是你不要小孩子，三分钟热度，买了琵琶到时候一丢就不玩了。那么没办法，我只能在家里找那种评弹的感觉，拿了一块洗衣服的搓衣板， 拿搓衣板当琵琶。 挨上去嘛，就是绑上那个棉纱线，哦，找那种感觉。绑上棉纱线， 哦。今天来到我们的颁奖盛典，给我们带来什么节目呢？ 那我还是唱一段我大赛的时候唱的琴调《潇湘夜雨》。帮我伴奏的也是一位年轻的票友，他叫顾真。 一起来欣赏《潇湘夜雨》。 云烟笼里放，月蒙蒙，月色昏黄。林妹妹一路潇湘过，黑漆漆几扇壁上窗。好想想千古郎该做，草青青手指手很当。凭一位读书人，冷清清两个小妹香。这鸡汤不香香，香不老水不。王水水水王花荣王。一松松，松一水天外，梅簇簇，簇梅很满腔。心恰恰，心手相抵他。雾迷迷又看襄阳山。哎，等等，一再谁来捉？冷冰冰不被鸡用汤。可怜他是气粗粗，心当当，水深深，泪汪汪，血杯 杯。我为评弹奔波，为评弹出一些力，是在所不辞，理所应当的。 再次用掌声向龚华声先生表示深深的敬意。小田老师，您辛苦了。观众朋友，今年啊，是我在电视书场栏目工作第15个年头了。那今天呢，可以说是我最高兴的一天。为什么呢？因为呢，一来啊，我可以代表我们栏目表达对现场来宾、电视机前观众朋友们的感谢。那二来呢，刚才啊，导演告诉我，给我特别安排了一位帅气的男搭档一起合作。那到底是谁呢？ 各位老师，各位来宾，这个阿刁好不？啊，我是夜里10点开按摩脑细胞个施斌。 哎，施斌，哎。到我们电视书场来，是不是有一种回娘家的感觉？ 对对对，本身是评弹演员嘛，所以能够参加这样一个20周年的颁奖搿个典礼啦，特别个激动。是吧？ 很激动，是吧？ 今朝呢，借这样一个机会，也搭伲个老师们，搭伲个观众朋友们也拜个年。祝大家辣辣2015年当中，身体健康，万事如意，阖家欢乐，心想事成。 好。我们今天这个颁奖盛典呢，总共要颁发18个奖项。 18个。 哎，那这些奖项的设置都是和我们栏目有关的。 搭界个。 哎，获提名的演员呢，都是在我们栏目录过长篇或者是弹唱专辑的优秀中青年演员。 侪是电视书场里向个演员。 哎，没错。那么为他们颁奖呢，主要是为了感谢他们对电视书场做出的贡献。下面呢，就让我们来通过一个短片来了解一下获得提名的演员。 大家好，我是评弹演员常小云。 我是周兰兰。 我是上海评弹团个评弹演员高博文。 我是陆锦花。 我是许芸芸。我是王静。 我是袁小良。 嗨，大家。 哎呀，从头开始啊。 大家好，我是陈一秋。 我从1976年学评弹， 是评弹学堂首届毕业生。 唱评弹已经20年了。 20年功龄了，跟电视书场一样，同龄人20年哦。 我得知自家提名辰光的心情是三个字，困勿着。 心里向非常的惊奇，也非常的激动。 凭良心讲，第一趟接到搿个电话呢，是有点出乎意料之外。 侬讲搿得个奖是啥个奖？ 就啥个奖，我知道。 完美跨界。 其实我的心情也非常的跨界。中流砥柱奖，哎呀，我真的，应该讲是非常意外，也非常开心。 如果你得到了最受欢迎的女演员奖，你第一件事情想做的是什么？ 去吃一顿，啊，醉龙虾。 还有奖金个？ 夜里向嘛，我辣写点稿子，写到一半个辰光，背后啪，啥人拍我一记，我一吓，头别过去一看，我讲一吓，但背后呒不人个呀，吓得来我面孔煞白，立起来汪一声，啥人啊？勿晓得肩胛浪向缩落落下来，尾巴勿算，实梗大一只老虫。 下头一声声音，沈小云，我爱你。哦，台浪向一吓得了呀。 最最甜蜜、最最开心的事体就是出码头，因为可以搭王静团圆了。 搿辰光电视台录像个辰光，最最怕就是眼睛勿晓得往哪面看，因为拿电视镜头呢，搿面从摄像机辣搿面点个。那么我呢，因为站前头个，那么我勿晓得还是看电视镜头呢，还是看前头呢？ 我还是看镜头还是看你？ 看镜头，不要看我。 经常会得瑟瑟瑟瑟瑟，半个身体塞到镜头外头去的，搿个辰光就听见导播会叫：“侯老师，蛮好，但是呢，再来一遍，人勿在。”这是我最尴尬的事情。 辣电视书场录过两部长篇。 曾经录过三部长篇。 我辣电视书场呢录过两部半长篇。 一共录过三部长篇，录过四部长篇。 《蒋氏夫人》。 《仙游》。 《大唐西游记》。 《芙蓉公主》。 《孟丽君》。 《双珠凤》。 我是电视书场的第一部个长篇，就叫《秦宫月》。 感谢电视书场。 我也衷心感谢电视书场。 真的要感谢电视书场，电视书场向你敬礼。 好。 苏州电视书场，我爱你。 我爱你。 I love you。 我爱你。 电视书场，我爱你。 电视书场，我爱你。 你看呢，刚才短片里的演员哈，都是在我们电视书场录过长篇的。哎，我记得你好像也在我们栏目录过长篇啊。 录过啊。搿歇辰光是《王府情仇》。 对，我记得当时播出的时候收视率非常好，哎，是年度观众评选的最佳长篇。 搿是观众朋友对我个厚爱。但是我们呢，只有上一部书了。哦。那么人家你看看里向录仔几化长篇嘞，三部个、四部个，是吧？袁小良，包括倪先生了，搿个蒋咏春了，汪正华等等等等，是吧？你都是可敬可佩。 没错。接下来要颁发的这个奖就是长篇书王奖。那么究竟哪些演员在我们电视书场录制的长篇最多呢？一起来看大屏幕。苏州电视书场20周年长篇书王获得者吴迪君、赵丽芳，他们一共在电视书场录制了五部长篇弹词，分别是《智斩安德海》《同治皇帝》《一代枭雄》《北汉春秋》和《金陵杀马》，共计198回。苏州电视书场20周年长篇书王获得者周希明，他在电视书场分别和沈世华、汤小金、季静娟、张丽华、张建珍、陈演六位下手合作，一共录制了《苏州第一家》《三更天》《血衫记》《法华庵》和《文武香球》五部长篇，共计146回。苏州电视书场20周年长篇书王获得者汪正华，他是在电视书场录制过最多长篇评话的演员，分别是《小五义徐良》《小五义白云瑞》《白玉堂三探铜网阵》和《汪精卫》四部长篇，共计134回。现场的来宾们，电视机前的观众朋友们，大家好！欢迎来到20正青春苏州电视书场20周年颁奖盛典的现场，我是黄磊。今天我们现场来了不少德高望重的评弹名家，给大家介绍一下，他们是江文兰老师、蒋云仙老师、赵开生老师、吴迪君、赵丽芳老师，还有呢，邢晏春老师，掌声送给他们。从1994年到2014年，苏州电视书场走过了20个春秋。一路走来，我们最想表达的就是两个字，那就是感恩。我们想感恩始终关注我们的观众，感恩和我们一起成长的评弹工作者，感恩关心支持我们的领导，当然还有为我们苏州电视书场20年辛勤耕耘的同仁。今天在这儿呢，还特别想感恩一个人，他就是原苏州评弹团团长龚华声。给大家说一个故事。20年前，龚先生一行去北京央视录制节目，为了推动苏州评弹，他智闯中南海，面陈素未谋面的丁关根部长，恳请支持苏州开办电视书场。获得丁部长的首肯之后啊，他回到苏州，又四处推动，多方一拍即合，促成了电视书场尽早亮相荧屏。可以说，龚华声先生是苏州电视书场开办的首功之臣。所以今天呢，我们的第一座奖杯特别贡献奖，当之无愧是属于龚先生的。接下来我们有请龚华声先生的夫人蔡小娟登台领奖。小娟老师您好，奖杯送给您。 今朝呢，因为自家行动不便勿好来，那么叫我来呢，首先望望大家。那么也祝我伲电视书场开播20周年。我记得，倷搭我讲句闲话，倷讲我做了一桩应该做的事体。 荣获苏州电视书场20周年颁奖盛典长篇书王的是弹词吴迪君、赵丽芳、周希明，评话汪正华。解释一下，周希明先生呢，因为身体不适，他的奖项由他的侄儿周三国代理，我们也祝他早日康复。 接下来呢，有请颁奖的嘉宾，都分别是著名的评话演员陈金生先生、苏州电视书场资深导演殷正贤先生，以及大陆曲艺家协会副主席兼秘书长陶春明先生来颁奖，有请。 好，让我们用掌声向他们表示祝贺。有请获奖者发表一下获奖感言。 伲两家头啦，今年年纪恰恰是150岁，两家头拼起来。那么想勿到埃个年纪还来拿奖，喜出望外。也感谢苏州电视台的电视书场，为我伲评弹啦做出了贡献，留下了勿少个优秀节目，为我伲演员留下了青春，留下了我伲成长的过程。期待真正热爱评弹的有识之士，你都努力， 加油！哦。 几位老师做出了很好的表率哈， 对的。 我们也欢迎更多的青年演员带着你们的长篇力作走进我们电视书场，挑战新一届的长篇之王。哎，思斌啊， 哎。 侬晓得我们电视书场至今总共录制过多少长篇？ 哦哟，但是猜勿出来了。 猜勿出是吧？150部。 150部的啦。 是个呀。那么你再猜猜看，我们总共多少演员来录制？ 哦，搿是更加猜勿出的。 160多位。 160几个。 蛮结棍个了。 哎哟，搿么王兰，我倒要问问侬的，辣辣150部长篇当中，侬最最欢喜听的是哪个一部？ 我喜欢的很多。 哎。 你看有经典的《玉蜻蜓》《珍珠塔》，现在个呢，还有啥《李登峰》吧，《贴近时代》还听， 对。 反腐倡廉题材，哎。我喜欢的不作数，哎。关键还是要观众喜欢才可以。 来听客。 哎，你为此呢，我们还专门做了一个调查，通过广电报、书场、微博、微信分发选票哈，想了解一下观众的喜好，那到底是怎么样的呢？我们一起来看大屏幕。 我最欢喜听的呢是弹词，最最欢喜听的长篇呢是孟丽君。 时间音乐。 聊天的。 聊天 哦。张国良老师个三国。 最最欢喜里向个人物是皇甫少华。 祝枝山，蛮活泼，蛮做得出。 我欢喜伊个呀，我是看配对个，对对这个灵魂。 吹呀，我 是。 哦，就原来是。 原来是小白菜。 苏州电视书场20周年颁奖典礼，百听不厌经典长篇，弹词《玉蜻蜓》《珍珠塔》《描金凤》《杨乃武》《三笑》《啼笑因缘》，评话《包公》，搭仔《乾隆下江南》。王亮啊， 哎， 有点，搿个颁奖浪向有点勿大公平嘛。 啥个勿公平啊？ 实梗点长篇当中，我还有一部长篇是交关欢喜个。 哪一部长篇？ 就是《筱丹桂》。 《筱丹桂》，哦， 哎，啊，是个。 《筱丹桂》呢，我跟你解释一下，由于种种原因，我们错过了录制。但是呢，为了不留遗珠之憾啊，我们已经跟刘敏老师说好，在2015年把这部《筱丹桂》录制下来。 哦，重新拿搿个一部经典书目了，伲苏州电视书场再录下来。 录下来，哎。 搿么勿来个啊？ 哪勿来个啊？ 因为周老师嘛已经过世哉。搿么伊搭啥人搭档呢？ 搭啥人搭档？ 让我轻轻松松。 哎哟，哎，搿认得个哇，杨震哇。 没错，杨震是刘敏老师的大弟子。 对，对，对。 那年轻时候也是风靡书坛哈。虽然离开了，人到中年，但是他对评弹艺术的赤诚之心是涛声依旧。 虽然离开了是吧？ 离开书台，还， 哦，离开书台。一道来欣赏刘敏老师搭仔杨震表演个《筱丹桂》，鞭打金宝宝，掌声有请。 今年春节，搭老爸老妈，搭仔自家爱人送点啥呢？中科虫草啊！勿要金银财宝，只要中科虫草，高档大气，容易吸收。我看啊，中科虫草，呱呱叫。 春节送中科虫草，爸妈健康，家庭幸福。新春大酬宾，限购20瓶中科虫草，送5天4夜港澳游。详情咨询65160709。 新春送福，知蜂堂健康有礼。知蜂堂蜂产品，好原料，好功效，绿色养生，健康有道。2月5日至3月5日，知蜂堂年度最大力度感恩回馈，全场商品买三送一酬宾，买六送二，更有加送1星期蜂胶服用量。知蜂堂与您共贺新春。知蜂堂热线67779500，65318586。 玛咖，一种原产自南美洲秘鲁的十字花科植物，5800年食用历史，被誉为秘鲁人参。老人吃了营养，男人吃了力量，女人吃了漂亮，让身体活力充盈。源自秘鲁进口优质玛咖精粉原料，经独立第三方检测，富含高活性玛咖特有成分玛咖烯和玛咖酰胺，无农药残留和重金属超标，由海外高层次科研人员研发，按GMP要求精心加工、压制成片，佳节健康好选择，一品德恒玛咖片。临近春节，买二送一活动正在火热开展，以下地址有售，详情请咨询18626104100。情人见人得，一品德恒。 风湿骨病喝鸿茅， 67味药材好， 关节疼痛用鸿茅，祛风除湿有疗效， 健脾强肾补气血， 腰好胃好用得着。 鸿茅药酒。 3月1日起，鸿茅药酒全国统一零售价上调至298元每瓶。春节期间最后一次特惠活动，268元每瓶，一次性买三瓶加1元得四瓶。咨询热线61009567。 吃不香，睡不好，排不畅，都是免疫力低下所致。 所以自家免疫力，增加身体体质啊，最好吃冬虫夏草。 现场的来宾们，电视机前的观众朋友们，大家好！欢迎来到20正青春，苏州电视书场20周年颁奖盛典的现场，我是黄磊。今天我们现场来了不少德高望重的评弹名家，给大家介绍一下，他们是江文兰老师、蒋云仙老师、赵开生老师、吴迪君、赵丽芳老师，还有呢，邢晏春老师，掌声送给他们。从1994年到2014年，苏州电视书场走过了20个春秋。一路走来，我们最想表达的就是两个字，那就是感恩。我们想感恩始终关注我们的观众，感恩和我们一起成长的评弹工作者，感恩关心支持我们的领导，当然还有为我们苏州电视书场20年辛勤耕耘的同仁。今天在这儿呢，还特别想感恩一个人，他就是原苏州评弹团团长龚华声。给大家说一个故事。20年前，龚先生一行去北京央视录制节目，为了推动苏州评弹，他智闯中南海，面陈素未谋面的丁关根部长，恳请支持苏州开办电视书场。获得丁部长的首肯之后啊，他回到苏州，又四处推动，多方一拍即合，促成了电视书场尽早亮相荧屏。可以说，龚华声先生是苏州电视书场开办的首功之臣。所以今天呢，我们的第一座奖杯特别贡献奖，当之无愧是属于龚先生的。接下来我们有请龚华声先生的夫人蔡小娟登台领奖。小娟老师您好，奖杯送给您。今朝呢，因为自家行动不便勿好来，那么叫我来呢，谢谢妈妈大家。那么也祝我伲电视书场开播20周年。我记得，倷搭我讲句闲话，倷讲我做了一桩应该做的事体，我为评弹奔波，为评弹出一些力，是在所不辞，理所应当的。 再次用掌声向龚华声先生表示深深的敬意。小娟老师，您辛苦了。观众朋友，今年啊，是我在电视书场栏目工作第15个年头了。那今天呢，可以说是我最高兴的一天。为什么呢？因为呢，一来啊，我可以代表我们栏目表达对现场来宾、电视机前观众朋友们的感谢。那二来呢，刚才啊，导演告诉我，给我特别安排了一位帅气的男搭档一起合作。那到底是谁呢？各位老师，各位来宾，这个阿刁好不？啊，我是夜里10点开按摩脑细胞的施斌。 哎，施斌，哎。到我们电视书场来，是不是有一种回娘家的感觉？ 对对对，本身是评弹员嘛，所以能够参加这样一个20周年的颁奖这个典礼啦，特别个激动。是吧？ 很激动，是吧？ 今朝呢，借这样一个机会，也搭伲个老师们，搭伲个观众朋友们也拜个年。祝笃辣辣2015年当中，身体健康，万事如意，阖家欢乐，心想事成。 好。我们今天这个颁奖盛典呢，总共要颁发18个奖项。 18个。 哎，那这些奖项的设置都是和我们栏目有关的。 搭界个。 哎，获提名的演员呢，都是在我们栏目录过长篇或者是弹唱专 亮、小五义、白云瑞、白玉堂三探铜网阵和汪精卫四部长篇，共计134回。 荣获苏州电视书场20周年颁奖盛典长篇书王的是弹词《吴迪君》、赵丽芳、周希明，评话汪正华。解释一下，周希明先生呢，因为身体不适，他的奖项由他的侄儿周三国代理，我们也祝他早日康复。 接下来呢，有请颁奖的嘉宾，都分别是著名的评话演员陈金生先生、苏州电视书场资深导演殷泽贤先生，以及大陆曲艺家协会副主席兼秘书长陶春明先生来颁奖，有请。 好，让我们用掌声向他们表示祝贺。有请获奖者发表一下获奖感言。 伲两家头啦，今年年纪齐巧是150岁，两家头拼起来。那么想勿到，埃个年纪还来拿奖，喜出望外。也感谢苏州电视台的电视书场，为我伲评弹啦做出了贡献，留下了勿少个优秀节目，为我伲演员留下了青春，留下了我伲成长的过程。期待真正热爱评弹的有识之士，倷笃努力， 加油！哦。 几位老师做出了很好的表率哈， 对的。 我们也欢迎更多的青年演员带着你们的长篇力作走进我们电视书场，挑战新一届的长篇之王。哎，施斌啊， 哎。 倷晓得我们电视书场至今总共录制过多少长篇？ 哦哟，但是猜勿出来了。 猜勿出的，150部。 150部的啦。 是个呀。那么你再猜猜看，我们总共多少演员来录制？ 哦，搿是更加猜勿出的。 160多位。 160几个。 蛮结棍个了。 哎哟，那么王兰，我倒也问问倷的，对，倷讲。辣辣150部长篇当中，侬最最欢喜听的是哪个一部？ 我喜欢的很多。你看有经典的《玉蜻蜓》《珍珠塔》，现代个呢，还有像《李登峰》吧，《贴近时代》还听，对，反腐倡廉题材，哎，我喜欢的不作数，关键还是要观众喜欢才可以。哎，你为此呢，我们还专门做了一个调查，通过广电报、书场、微博、微信分发选票哈，想了解一下观众的喜好，那到底是怎么样的呢？我们一起来看大屏幕。 我最欢喜听的呢是弹词，最最欢喜听的长篇呢是孟丽君。 时间音乐。 聊天的。 聊天哦。 张国良老师个三国。 最最欢喜里向个人物是皇甫少华。 祝枝山是蛮活泼，蛮做得出。 我欢喜一个呀，我是看配对的，配对这个灵魂。 七呀， 五子么在当， 哦，就原来是啊。 原来是小白菜。 苏州电视书场20周年颁奖典礼，百听不厌经典长篇，弹词《玉蜻蜓》、《珍珠塔》、《描金凤》、《杨乃武》、《三笑》、《啼笑因缘》、评话《包公》，搭仔《乾隆下江南》。王亮啊，哎，有点，搿个颁奖浪向有点勿大公平嘛。 啥个勿公平啊？ 实梗点长篇当中，我还有一部长篇是交关欢喜个。 哪一部长篇？ 就是《筱丹桂》。 筱丹桂，哦，哎，啊，这个。筱丹桂呢，我跟你解释一下，由于种种原因，我们错过了录制。但是呢，为了不留遗珠之憾啊，我们已经跟刘敏老师说好，在2015年把这部《筱丹桂》录制下来。 哦，重新拿搿个一部经典书目了，伲苏州电视书场再录下来。 录下来，哎。 搿么勿来个啊？ 哪勿来个？ 因为周老师嘛已经过世哉。搿么伊搭啥人搭档呢？ 搭啥人搭档？ 让我轻轻松松。 哎哟，哎，搿个人这个哇，杨震哇。 没错，杨震是刘敏老师的大弟子。 对，对，对。 那年轻时候也是风靡书坛哈。虽然离开了，人到中年，但是他对评弹艺术的赤诚之心是涛声依旧。 虽然离开了是吧？ 离开书台，还，哦， 离开书台。一道来欣赏刘敏老师搭仔杨震表演个《筱丹桂》，鞭打金宝宝，掌声有请。 今年春节，搭老爸老妈，搭仔自家爱人送点啥呢？中科虫草啊！勿要金银财宝，只要中科虫草，高档大气，容易吸收。我看啊，中科虫草，呱呱叫。 春节送中科虫草，爸妈健康，家庭幸福。新春大酬宾，限购20瓶中科虫草，送5天4夜港澳游。详情咨询65160709。 新春送福，知蜂堂健康有礼。知蜂堂蜂产品，好原料，好功效，绿色养。 啊。 啥个辰光？11点多人哎。 11点多钟几个人啊？ 一个人。 一个人来做啥？ 来，喂，侬哪能？侬问我还是我问侬啊？侬来问我讨我口气是吧？ 不是，我想弄弄清爽呀，是不啦？ 侬今朝哪能？ 我没啥。 侬哪能？ 没哪能。 侬讲嘛。 我，老板啊，我讲哦，筱丹桂是没出去过呀，没得，真的没得。 哦，今朝只嘴巴烂得不得了，没得，侬敢讲三声没得？ 三声我笃定讲，没得。 一声。 没得。 两声。 第三声慢慢叫。 叫，慢慢叫，慢慢叫，我想想看，慢慢叫，哎，啊，慢慢叫，侬讲，慢慢叫。 我讲是吧？金宝宝一面讲么一面也辣吓呀。哎，伊讲个闲话对个。筱丹桂是辣辣外滩呀，搭伊心上人碰头，就是伊勿看见。那么今朝我阿可以讲拨伊听，哎哟，勿来事个。我假使事实个事体讲拨伊听是，伲两家头个日脚勿好过了。那么哪能也说句话，金宝宝一看，哎，楼浪个窗也开好了海，喉咙喊得响点，我读音头读拨了上头个朋友听，那么总拎得清了。老板啊，我想着了， 我想着了。 伊出去过来。 几点钟出门？ 啥辰光啊？ 对。 啥辰光嘛，等到老板前脚后脚推扳一脚。 一个得点个呀，半个钟头一脚，一个钟头也是一脚呀。啥辰光回来个？ 前脚后脚推扳一脚。 两脚。出去啥体啊？ 出去啊，出去去烫头发。烫头发？啥地方去烫啊？ 白玫瑰。 哎，我弄啥体啊？哇啦哇啦啥体啊，侬啊？啊？白玫瑰？ 哎。 搿头发刚刚烫过，哪能又要去烫了呢？ 关现在外头有流行一种叫油条式。 叫油条式？ 哎。 搿我刚刚看到伊辣外滩，搿头发没烫，哪能桩事体啊？ 没烫么有道理个呀，伊到白玫瑰去烫头发，一烫头发，头发里向店里个人多啊，人家一看见筱丹桂是明星啊，侪哄上去了。哄上去要问了，哎呀，筱丹桂啊，听说讲侬嫁拨了张春帆，这个人是流氓白相的哎，是吧？老实讲，这不， 喂，喂，侬哪能？是侬辣骂对伐？ 不是啊，不是我骂，人家讲的。 人家讲剃头店侬也去个？ 我没去，筱丹桂讲拨我听的呀。 还讲拨侬听的，要死个了。 哎，所以后来呢，伊头发没得烫，伊跑到外滩去兜风。 对的，对的，上了了，我对个，兜风。 哎，是的。 搿么看见搿只手辣对拨人家来招啊？ 招嘛有道理个，三轮车转弯嘛，搭红绿灯打招呼啊。 侬瞎讲伐？ 我勿瞎讲。 侪真啊？ 侪是真的。 搿我要拿筱丹桂叫下来质对啊。 质对侬笃定？ 笃定。 哎，是的。 对下来两样哪能办？ 两样我情愿吃生活。 好。丹桂，下来，下来，下来。 汪啷一声，筱丹桂一喊么，丹桂辣辣楼浪听得清清爽爽，心里向非常感激金宝宝，那个婶婶真的是个好人，来了帮我忙说句话呀，一声一声朝上喊是都应头拨我听呀。张春帆一喊么再下去呀，楼浪下来到客厅里向，叔叔。 嗨，叔叔，叔叔，做了夫妻了，还要叫叔叔，难听勿啦？ 老板啊， 哎，哪能？ 叫叔叔对个呀。 那对啥么对？ 咦，那两家头做夫妻又没出面是吧？伊两家头又没开过发票。 发票啊？ 那不是有一张纸头啊？ 要叫结婚登记证书。 哦，这个叫证书是吧？哎。哦，不是发票啊。那发搞啥么搞啥发票了？哦。侬勿看。 哦，晓得了。 侬勿要想。 哦，晓得了。 丹桂，今朝出去过伐？ 要想讲了，心里想，哎呀，人家辣发抖，对金宝宝辣辣看，我阿哈讲，金宝宝搭伊做手势，笃定。 哎，喂，喂，喂，侬啥体啊？侬啥体啊？ 啊，老板，这个样子， 侬搞伊啊？ 不是，侬看啊，伊人辣辣发抖啊，那么我叫伊不要抖，笃定啊，侬， 笃定，哎，我现在不要吓，吓啥么子？只要实事求是讲。今朝出去过伐？ 啊，我出去过哉。 几点钟出门啊？ 我搭侬前脚后脚推扳一脚。 啥辰光回来个？ 前脚后脚推扳一脚。 出去啥体啊？ 啊，我去烫头发。 烫头发？啥地方去烫啊？ 白玫瑰。 头发刚刚烫过，哪又要烫了？ 要烫油条式。 啊，搿么没烫嘛，哪到外滩啊？ 因为店里向人太多，我到外滩去兜风。 搿兜风啥体搭人家招手啊？ 招手因为是三轮车转弯照红绿灯。哎，老板，对吧？对吧？是吧？一式一样的。 一式一样的啊，侬当我张春帆讲。 养生健康有道。2月5日至3月5日，知蜂堂年度最大力度感恩回馈，全场商品买三送一酬宾，买六送二，更有加送一星期蜂胶服用量。知蜂堂与您共贺新春。知蜂堂热线67779500，65318586。 玛咖，一种原产自南美洲秘鲁的十字花科植物，5800年食用历史，被誉为秘鲁人参。老人吃了营养，男人吃了力量，女人吃了漂亮，让身体活力充盈。源自秘鲁进口优质玛咖精粉原料，经独立第三方检测，富含高活性玛咖特有成分玛咖烯和玛咖酰胺，无农药残留和重金属超标，由海外高层次科研人员研发，按GMP要求精心加工、压制成片，佳节健康好选择，一品德恒玛咖片。临近春节，买二送一活动正在火热开展，以下地址有售，详情请咨询18626104100。情人见人得，一品德恒。风湿骨病喝鸿茅。 67味药材好。 关节疼痛用鸿茅。祛风除湿有疗效。健脾强肾补气血。药好味好，用得着。鸿茅药酒。 3月1日起，鸿茅药酒全国统一零售价上调至298元每瓶。春节期间最后一次特惠活动，268元每瓶，一次性买三瓶加1元得四瓶。咨询热线：61009567。吃不香，睡不好，排不畅，都是免疫力低下所致。 所以自家免疫力，增加身体体质啊，最好吃冬虫夏草。后来我发现只有一只叫寸草堂的冬虫夏草。冬虫夏草哪家强？十字街上寸草堂，寸草堂冬虫夏草。值此冬令进补时节，寸草堂特推出冬虫夏草买五盒送两盒，再送两瓶虫草酒，买10盒送五盒，再送四瓶虫草酒的特大优惠活动。冬虫夏草，我信赖寸草堂。免费了！寸草堂破壁灵芝孢子粉免费了！大别山深处，椴木灵芝与稻草灵芝完全不同。来电登记即可免费领取一盒，税费、物流费通通不要。同时举行买300克送300克大型优惠活动。破壁灵芝哪家强？十字街上寸草堂。上海国泰大戏院老板叫张春帆。今朝早浪向同业公会出来，坐电车路过外滩，辣电车里向无意当中对外头一看嘛，三轮车浪向坐好个女人，再一望，小丹桂。 辣对别人家招手，也想看看清爽，招个啥人啊？车子刚刚刚刚转弯，心里向一阵窝心烦躁。哎呀，大清老早早浪向7点钟分到，搿金伯伯乒铃乓啷拿我吵醒，啥个弄堂？现在清爽。老老早早弄醒我，拿我出门是这样出出去， 要帮个小丹桂忙，让伊去搭心上人徐家汇碰头。哼，恨不得马上车子上跳下来。搿电车呒不站头也勿会停，转弯到南京路浪向，到站头停车子，张春帆要紧跳下来，喊仔部三轮车，望准安福路66弄3号而来。 客堂里向个金伯伯，呒不事体呀，辣看连环图画，一面看么一面会得唱。一缸里的相思，想起了家道贫，出生在扬州。哎，这天暖。哎呦喂，老板啊，你刚来了啊？小丹桂人呢？小丹桂啊？晓得我辣楼浪啊。已经回来了？哎，回转来了呀。刚刚到啥地方去个？哎，喂，哦哟，也是快弄麻将的呀。老板啊，侬个小丹桂，小丹桂嘛，出去是总归要转来呀，是吧？侬去唱戏，戏馆里向结束就要回来，下半日去唱堂会，堂会唱好也要回来，总归要回来，是的呀。哎，侬活络个，哎。今朝侬勿肯搭我讲老实闲话是吧？我老实个，我侪讲老实闲话。侬侪老实。是的。今朝小丹桂辣外滩。金伯伯一吓，是辣外滩呀，办法是我想出来的。叫伊今朝外滩搭伊个心上人徐家汇碰头，伊哪会晓得？侬看见伊辣辣外滩啊？我亲眼看见。伊辣辣外滩啥个辰光？专辑的优秀中青年演员。侪是电视书场里向个演员。哎，没错。那么为他们颁奖呢，主要是为了感谢他们对电视书场做出的贡献。下面呢，就让我们来通过一个短片来了解一下获得提名的演员。大家好，我是评弹演员常小云。我是周兰兰。我是上海评弹团的评弹演员高博文。我是陆金花。我是许云云。我是王静。我是袁小良。嗨，大家。哎呀，从头开始啊。大家好，我是陈一秋。我从1976年学评弹，是评弹学堂首届毕业生。唱评弹已经20年了。20年功力了，跟电视书场一样，同龄人20年哦。我得知自家提名辰光的心情是三个字，困勿着。心里向非常的惊奇，也非常的激动。凭良心讲，第一趟接到搿个电话呢，是有点出乎意料之外。 侬讲搿得个奖是啥个奖？ 就啥个奖，我这个， 完美跨界。 其实我的心情也非常的跨界。 中流砥柱奖，哎呀，我真的，应该讲是非常意外，也非常开心。 如果你得到了最受欢迎的女演员奖，你第一件事情想做的是什么？ 吃一顿，啊，醉龙虾。 还有奖金个？ 夜里向嘛，我辣写点稿子，写到一半个辰光，背后啪，啥人拍我一记，我一吓，头别过去一看，我讲一吓，但背后呒不人个呀，吓得来我面孔煞白，立起来汪一声，啥人啊？勿晓得肩胛浪向缩落落下来，尾巴勿算，实梗大一只老虫。 下头一声声音，沈小云，我爱你。哦，台浪向一吓得了呀。 最最甜蜜、最最开心的事体就是出码头，因为可以搭黄金团圆了。 搿辰光电视台录像个辰光，最最怕就是眼睛勿晓得往哪面看，因为拿电视镜头呢，搿面从摄像机辣搿面点个。那么我呢，因为站前头个，那么我勿晓得还是看电视镜头呢，还是看前头呢？ 我还是看镜头还是看你？ 看镜头，不要看我。 经常会得瑟瑟瑟瑟瑟，半个身体塞到镜头外头去的，搿个辰光就听见导播会叫：“何老师，蛮好，但是呢，再来一遍，人勿在。”这是我最尴尬的事情。 辣电视书场录过两部长篇。 曾经录过三部长篇。 我辣电视书场呢录过两部半长篇。 一共录过三部长篇，录过四部长篇。 《蒋氏夫人》。 《李仙游》。 《大唐传奇》。 《芙蓉公主》。 《孟丽君》。 《双珠凤》。 我是电视书场的第一部个长篇，就叫《秦宫月》。 感谢电视书场。 我也衷心感谢电视书场。 真的要感谢电视书场，电视书场向你敬礼。 好。 苏州电视书场，我爱你。 我爱你。 I love you。 我爱你。 电视书场，我爱你。 电视书场，我爱你。 你看到刚才短片里的演员哈，都是在我们电视书场录过长片的。哎，我记得你好像也在我们栏目录过长片啊。 录过啊。搿歇辰光是《王府情仇》。 对，我记得当时播出的时候收视率非常好，是年度观众评选的最佳长片。 搿是观众朋友对我个厚爱。但是我们呢，属于上一部书了。那么人家你看看里向录仔几化长篇嘞，三部个、四部个，是吧？袁小良、包括倪先生了，搿个蒋咏春了，汪正华等等等等，是吧？你都是可敬可佩。 没错。接下来要颁发的这个奖就是长篇书王奖。那么究竟哪些演员在我们电视书场录制的长篇最多呢？一起来看大屏幕。苏州电视书场20周年长篇书王获得者吴迪君、赵丽芳，他们一共在电视书场录制了五部长篇弹词，分别是《智斩安德海》《同治皇帝》《一代枭雄》《北汉春秋》和《金陵杀马》，共计198回。苏州电视书场20周年长篇书王获得者周希明，他在电视书场分别和沈世华、汤小金、季静娟、张丽华、张建珍、陈演六位下手合作，一共录制了《苏州第一家》《三更天》《血衫记》《法华庵》和《文武香球》五部长篇，共计146回。苏州电视书场20周年长篇书王获得者汪正华，他是在电视书场录制过最多长篇评话的演员，分别是《小五义》《徐